మెగా పవర్ స్టార్ రామ్ చరణ్, ఉప్పెన ఫేమ్ బుచ్చిబాబు సానా కాంబినేషన్ లో ఎంతో ప్రతిష్టాత్మకంగా తెరకెక్కిన పాన్ ఇండియా యాక్షన్ స్పోర్ట్స్ డ్రామా పెద్ది థియేటర్ లోకి వచ్చి బాక్సాఫీస్ దగ్గర ఊరమాస్ జాతరను సృష్టిస్తోంది. మార్నింగ్ షోల నుంచే ఈ సినిమాకు పాజిటివ్ టాక్ రావడంతో మెగా అభిమానులు థియేటర్ల వద్ద పూనకాలతో ఊగిపోతున్నారు. ప్రీమియర్స్ కి కేవలం ఓవర్సీస్ మార్కెట్ నుంచే కాకుండా ఇండియా వైడ్ గా కూడా భారీ రెస్పాన్స్ దక్కడంతో మొదటి రోజుకు గాను ఈ చిత్రం సుమారు 95 నుంచి 100 కోట్ల గ్రాస్ మార్కుని అందుకుంటుందని అంచనా వేస్తున్నారు. రామ్ చరణ్ కెరియర్ లో ఇది మరో సెన్సేషనల్ ఓపెనింగ్ అని చెప్పొచ్చు. విజయంపై మెగాస్టార్ చిరంజీవి సోషల్ మీడియా వేదికగా స్పందిస్తూ అత్యంత భావోద్వేగ భరితమైన పోస్ట్ పెట్టారు. ప్రస్తుతం తాను షూటింగ్ నిమిత్తం పొల్లాచిలో ఉన్నప్పటికీ తన మనసంతా పెద్ది విజయం దగ్గరే ఉందంటూ చిత్ర యూనిట్ పై ప్రశంసల జల్లు కురిపించారు. ముఖ్యంగా రామ్ చరణ్ నటన, సినిమా పట్ల తను చూపించిన అంకిత భావాన్ని కొనియాడుతూ చిరంజీవి భావోద్వేగానికి లోనయ్యారు. ఈ ట్వీట్ ప్రస్తుతం సోషల్ మీడియా ప్లాట్ఫామ్స్ లో వైరల్ గా మారి విపరీతమైన ట్రెండింగ్ లో నిలిచింది. చరణ్ ను అభినందిస్తూ చిరంజీవి తన పోస్టులో గత 2 ఏళ్లుగా ఈ సినిమా కోసం చరణ్ పడ్డ కష్టం, చూపించిన శ్రద్ధాశక్తులు అన్ని నేను దగ్గరుండి చూశాను. పెద్ది పాత్రలో పూర్తిగా లీనం కావడానికి తను అహర్నిశలు చేసిన కృషి, పట్టుదల, నిజాయితీ వెండితెరపై ప్రతి సన్నివేశంలో స్పష్టంగా కనిపిస్తున్నాయి. ఆ కష్టానికి దక్కిన అసలైన ప్రతిఫలమే ఈ రోజు ప్రేక్షకులు అందిస్తున్న ఈ అఖండ విజయం. చరణ్ కు దక్కుతున్న ఈ అపారమైన ప్రేమ, ప్రశంసలు చూస్తుంటే ఒక తండ్రిగా మాత్రమే కాదు, ఒక నటుడిగా కూడా నాకు ఎంతో గర్వంగా అనిపిస్తోంది అని ఎంతో గొప్పగా పేర్కొన్నారు. అలాగే ఈ చిత్రంలో హీరోయిన్ గా నటించిన జాన్వీ కపూర్, కీలక పాత్రలు పోషించిన కన్నడ సూపర్ స్టార్ శివరాజ్ కుమార్, జగపతి బాబుల నటనను చిరంజీవి ప్రత్యేకంగా కొనియాడారు. ఇలాంటి ఒక అద్భుతమైన కథను రాసి అంతే అద్భుతంగా వెండితెరపై ఆవిష్కరించినందుకు దర్శకుడు బుచ్చిబాబు సానాకు మెగాస్టార్ ప్రత్యేక అభినందనలు తెలిపారు. వృద్ధి సినిమాస్ అత్యంత ప్రతిష్టాత్మకంగా నిర్మించిన ఈ చిత్రానికి ఆస్కార్ విజేత ఏఆర్ రెహమాన్ అందించిన సంగీతం సినిమా విజయానికి ప్రధాన ఆకర్షణగా నిలిచింది. మరి మున్ముందు పెద్ది ఎలాంటి కలెక్షన్లు రాబడుతుందో చూడాలి.